สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ บ่ว่าจะเป็นเอฟซีเก่า เอฟซีใหม่เนาะค่ะ ที่เข้ามารับชมรับฟังทางช่องของเจ๊ตาพารวยเนาะ กราบขอบพระคุณเป็นอย่างสูง เห็นอยู่นี่ประวัติเลขล็อกกิ๊กค่ะพี่น้อง เลขล็อกกิ๊กเพิ่นเข้าไปห้าอยู่ สองตัวมาหนึ่งตัวเนาะค่ะ ห้าบนห้าล่าง 500 สามตัวบน 25 ล่างเนาะค่ะ วันที่ 29 ที่ผ่านมาเนาะ เลขล็อกกิ๊กค่ะ เลขล็อกกิ๊ก สาวน้อยหน้ามน คนน่ารัก ขยันพร้อมค่ะ ช่องของเพิ่นก็ใหญ่แล้วเนาะ เอฟซีก็ล้นหลามแล้วค่ะ เลขล็อกกิ๊ก มาไปตามต่อตามใหม่เนาะค่ะ มื้อแลง เลขล็อกกิ๊ก 2 ทุ่มครึ่ง กับ โอ้ ขออภัย ลาวพัฒนาเนาะค่ะ 2 ทุ่มครึ่ง กราบขอบบุญขอบคุณเลขล็อกกิ๊กหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ กราบขอบพระคุณเป็นอย่างสูง เงียบไปจิบน้ำแน่พี่น้อง เป็นคอแห้งเนาะ ขออภัยหลายๆ ขาดตอน เลขล็อกกิ๊กค่ะ วิ่งรูดเพิ่นให้มาสอง สองตัวเดียวค่ะ วิ่งรูด สองตัวสี่หางค่ะ 21 23 28 27 เบิ้ลบ่มีเนาะ เบิ้ลบ่มี สามตัวค่ะ สองหาง 123 128 ค่ะ วิ่งรูดเด่นตัวเดียวคือสอง เน้น 23 กับ 28 ค่ะ สามตัวเน้นสองหางค่ะ 123 128 เนาะ แคปหน้าจอค่ะ ไผจะไปต่อกับเลขล็อกกิ๊ก เลขล็อกกิ๊กลาวพัฒนาค่ะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูง เป็นเพียงแนวทางเนาะค่ะพี่น้อง รับชมรับฟัง มีเข้ามีหลุดเนาะ หลุดไปก็กราบขอโทษขออภัยเนาะค่ะ แนวทางถ้าบ่เข้าบ่เดินเนาะ มาไปต่อค่ะ มาไปต่อเป็นของใคร เป็นของเซียนซุ่มค่ะ เซียนซุ่มของเพิ่นก็เข้าไป สองตัวมาหนึ่งตัวค่ะ วันที่ 29 ที่ผ่านมาเนาะ สามตัวบน 500 สองตัวล่าง 25 มาเบิ่งประวัติจักหน่อยค่ะพี่น้อง จักงวดสองงวดเนาะ หลุดไปค่ะ เก่าหลุดไปใหม่มาแล้วค่ะพี่น้อง ไปตามต่อ เจ๊ตาให้กำลังแรงใจเด้อค่ะ เซียนซุ่ม ขอโทษขออภัยเอฟซีแทนเพิ่นค่ะ สองตัวเพิ่นบ่เดินบ่เข้าเนาะ ก็บ่เป็นหยัง มาไปต่อไปใหม่มื้อแลง 2 ทุ่มครึ่ง ใหม่มาแล้วค่ะ แนวทางใหม่มาแล้ว 31 วันศุกร์มื้อนี้ค่ะ เซียนซุ่มลาวพัฒนา วิ่งรูดของเพิ่น หนึ่งกับเก้า สองตัวสี่หาง 29 39 21 23 ค่ะ เบิ้ล 11 กับ 99 สามตัวค่ะ สามตัวสามหาง 191 139 129 วิ่งรูดเพิ่นเด่นท่อกันค่ะ หนึ่งกับเก้า สองตัว 29 39 เพิ่นเน้นให้สองหางเนาะค่ะ เซียนซุ่มเน้นสองหางค่ะพี่น้อง จับตามอง สามตัวสองหางค่ะ 191 129 แคปหน้าจอค่ะ ไผจะไปต่อกับเซียนซุ่ม ไผจะไปต่อกับเพิ่นเนาะ พิจารณาใหม่ไปใหม่เนาะค่ะ มื้อแลงกับเซียนซุ่มเนาะค่ะ ไปใหม่ไปต่อ เป็นวันศุกร์แล้ว ตัวเบิ้ลนะคะพี่น้อง 11 กับ 99 วันศุกร์ อะไรก็เกิดขึ้นได้เนาะ เป็นเพียงแนวทางเนาะค่ะ มาได้ไปได้เนาะค่ะพี่น้อง ชอบก็จัด ขัดก็ผ่านเนาะค่ะ เอฟซีใหม่ถ้าเพิ่งเข้ามาเห็นเนาะค่ะ คลิปนี้ในช่องของเจ๊ตาพารวยเนาะค่ะ ยังบ่ทันกดติดตามก็ฝากกดติดตาม ฝากกดไลค์กดแชร์เนาะค่ะ กราบขอบพระคุณหลายๆ ค่ะ แล้วก็อย่าลืมกดกระดิ่งแจ้งเตือนเด้อค่ะพี่น้อง กระดิ่งแจ้งเตือน จะได้บ่พลาดคลิปใหม่ๆ ยามเจ๊ตาลงไป ลงไปปุ๊บก็จะเด้งขึ้นมาเห็นปั๊บเนาะค่ะ กระดิ่งแจ้งเตือนเนาะ เอาไปต่อค่ะ ไปต่อ เป็นของเซียนหนุ่มค่ะ ของเซียนหนุ่ม โอ้ เพิ่นเข้าไปอยู่เนาะพี่น้อง แล้วเจ๊ตาแล้วบ่ได้มาร์กให้เพิ่น มาร์กสีให้เพิ่นแหน่ เพิ่นเข้าอยู่ ห้าบนห้าล่างเนาะค่ะพี่น้อง ของเซียนหนุ่มเนาะ ของเซียนหนุ่มรูปหล่อ มาร์กให้เพิ่นจักหน่อยก่อน พอได้เห็นสีว่า อ้าว เข้าอยู่ห้าบนห้าล่างพุ้นเด้อค่ะพี่น้อง วิ่งรูด อ้าว ห้าบนห้าล่างเนาะค่ะ เซียนหนุ่ม เบิ่งประวัติจัก นั่น ประวัติเพิ่นเห็นบ่พี่น้อง 124 พุ้นตั๊ว เข้าไปสามตัวตดเนาะ ประวัติวันที่ 27 ค่ะ ประวัติวันที่ 27 แล้วก็ต่อ 77 มาหลุด 29 ค่ะ เอาพิจารณาซ่อมเบิ่งค่ะ ไผจะตาม ของเซียนหนุ่ม แคปหน้าจอไว้เนาะ ของเซียนหนุ่มค่ะ ของเพิ่นก็เดินอยู่ ก็ยังบ่ทันหลุดค่ะ 29 ก็เข้าไปห้าบนห้าล่างอยู่เนาะ สองตัวมาหนึ่งตัว สองงวดที่ผ่านมาเพิ่นก็เข้าติดกัน สองงวดติดเนาะ มาหลุดงวดที่สาม สามงวดที่เจ๊ตาให้เบิ่งค่ะ เอาพิจารณาซ่อม แคปหน้าจอค่ะ ไผจะไปต่อวันที่ 31 กับเซียนหนุ่มเนาะค่ะ กับเซียนหนุ่ม ไผจะไปต่อ เตรียมแคปหน้าจอค่ะ กราบขอบบุญขอบคุณเซียนหนุ่มหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ วิ่งรูดค่ะ วิ่งรูด เซียนหนุ่มเพิ่นให้มา 1 กับ 3 สองตัวสี่หาง 13 14 36 34 เบิ้ล 11 33 สามตัวสามหางค่ะ 123 113 234 ค่ะ วิ่งรูดเด่นท่อกัน วงกลมให้ 1 กับ 3 สองตัวเน้นสองหาง 13 กับ 34 ค่ะ สามตัวเน้นสองหาง สามตัวเน้นสองหาง 213 234 แคปหน้าจอค่ะ ไผจะไปต่อกับเซียนหนุ่ม แคปหน้าจอเนาะ เอาไปพิจารณามื้อแลงค่ะ ก็ถือว่าเดินอยู่ของเซียนหนุ่มเนาะพี่น้องเนาะ เดินดีอยู่ค่ะ ก็มาไปใหม่มื้อแลง แคปหน้าจอไว้ ไผจะไปต่อกับเพิ่นเนาะ ชอบก็จัด ขัดก็ผ่านเนาะค่ะ ไผจะไปต่อกับเพิ่นก็เตรียมแคปหน้าจอ ไปต่อค่ะ เซียนจิระ ของเซียนจิระค่ะ 50025 29 หลุดไปเนาะค่ะ เซียนจิระ ขอโทษขออภัยแทนเซียนจิระเนาะค่ะ แนวทางเพิ่นหลุดไป บ่เป็นหยังค่ะ ให้กำลังใจคือเก่า เจ๊ตาให้กำลังใจ แล้วก็ FC เพิ่น FC ผู้ใจดี เพิ่นเป็นตาฮักอยู่ดอกค่ะ เพิ่นเข้าใจเป็นเพียงแนวทางเนาะ มีเข้ามีหลุดเนาะค่ะพี่น้อง ขอโทษขออภัยแทนเซียนจิระค่ะ แนวทางเพิ่นบ่เดินเนาะค่ะ กราบขอบบุญขอบคุณเซียนจิระค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ วิ่งรูดค่ะ เพิ่นให้มา 9 9 ตัวเดียว สองตัวสี่หางค่ะ 90 91 94 95 สามตัวสองหางค่ะ 190 195 เน้นสองหางค่ะ สองหาง 90 กับ 95 สามตัวสองหางค่ะ 190 195 แคปหน้าจอค่ะ ไผจะไปต่อกับเซียนจิระเนาะ ชอบก็จัด ขัดก็ผ่านค่ะ แคปหน้าจอไว้พิจารณาค่ะ 2 ทุ่มครึ่ง ลาวพัฒนา เป็นวันศุกร์แล้วเนาะพี่น้อง วันศุกร์สุดท้ายของเดือนตุลา มื้อสุดท้ายเนาะ ของเดือนตุลาผ่านไปแล้วค่ะ มื้ออื่นก็จะเป็นมื้อเดือนใหม่เนาะ มื้อแลงเฮาก็โชคดีกันตัววันศุกร์เนาะค่ะพี่น้อง โชคดีกับลาวพัฒนาเนาะ คลิปนี้ก็ขอให้พี่น้องโชคดีกันทุกคน ขอให้มีความสุข ให้สุขภาพร่างกายแข็งแรงกันทุกคนเนาะค่ะ แข็งแรงกันทุกคน เ ดินทางไปไสก็ขอให้ปลอดภัย เดินทางไปขอให้มีโชค กลับมาขอให้มีชัยค่ะ คลิปหน้าพ้อกันใหม่ คลิปนี้ก็กราบขอบพระคุณหลายๆ สวัสดีค่ะ